బిజినెస్ని ప్రమోట్ చేయాలనుకుంటున్నారా? అయితే వెంటనే కాల్ చేయండి 9992229940. హాయ్ విహారీస్, ఎలా ఉన్నారు? వి హోప్ అండ్ విష్ ఆల్ యు ఆర్ గుడ్ అండ్ విల్ బి గుడ్. మరి ఈనాటి అనగనగా మన కథకు మీకు స్వాగతం. ఈ కథలోకి వెళ్లే ముందు మీకు ఒక చిన్న పొడుపు కథ వేస్తాను. ఆన్సర్ కామెంట్లో టైప్ చేయండి. ఆ పొడుపు కథ ఏమిటంటే, దేహమెల్లా కల్లే కాని దేవేంద్రుడను కాను, నరవాహనం లేక నడచిపోలేను, నాకు జీవం లేదు కానీ జీవుల్ని చంపుతాను. ఏమిటది? దీని ఆన్సర్ మీరు కామెంట్లో టైప్ చేయండి. సరైన ఆన్సర్ తెలుసుకోవడానికి ఈ ఎపిసోడ్ ఫాలో అవ్వండి. ఇక ఈరోజు మన కథలోకి వెళ్తే, అనగనగా ఒక అడవిలో ఉంటున్న ట్వీటీ, వాళ్ళ అమ్మ మాల, వాళ్ళ నాన్న కిక్కు గురించి ముందు జరిగిన కథలో మనకు తెలుసు కదా. అలా ట్వీటీ మొబైల్కి ఎడిక్ట్ అయ్యి సోషల్ మీడియా వల్ల పరిచయమైన తెలియని లార్క్తో ఇబ్బంది పడింది కదా. చేయని తప్పుకు వాళ్ళమ్మ చేతిలో తన్నులు తిన్నది కదా. దానితో ట్వీటీకి కొంచెం బుద్ధి వచ్చి మొబైల్ వాడకం తగ్గించింది. హాయ్ ఫ్రెండ్స్, కథలోకి వెళ్ళే ముందు ఈ ట్వీటీ కోసం ఒక లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేస్తారా? చదువుపై బాగా ధ్యాస పెట్టి బాగా చదివి క్లాస్లో ఫస్ట్ వచ్చింది. దానికి ట్వీటీ అమ్మ నాన్న హ్యాపీ ఫీల్ అవుతూ, ఓహో నా బంగారు తల్లి, అలాగే చదువుకోవాలి అందరూ నీలా స్కూల్కి వెళ్ళి, నువ్వు ఇలాగే ఫస్ట్ రావాలి మళ్ళీ మళ్ళీ. నిజంగా ఐ యామ్ ప్రౌడ్ ఆఫ్ యూ ట్వీటీ, నువ్వు ఫస్ట్ వచ్చి నా పరువు నిలబెట్టావు. ఎవరైనా అలా చదువుకోవాలి ఫస్ట్, అప్పుడే మాకు హ్యాపీసు. ఒసే మాల, అమ్మాయికి స్వీట్ తినిపించకుండా ఏమిటే నీ గోల? ముందు ఆ అమ్మాయికి స్వీట్ తినిపించవేయాలా? హా, మర్చిపోయా మాటల్లో. ట్వీటీ, ఇదిగో స్వీట్ తిను అంటూ ట్వీటీకి స్వీట్ తినిపించారు మాల, కిక్కు. దానికి ట్వీటీ, ఓ థ్యాంక్ యూ అమ్మా, థ్యాంక్ యూ నాన్న. ఏ మాల, స్వీట్ ఫస్ట్ వచ్చినందుకు చిన్న సెలబ్రేషన్ ఇలా. మనం అలా లాంగ్ డ్రైవ్ వెళ్తున్నాం ఇవాళ. ఈరోజు అంతా ఆడుతూ పాడుతూ రచ్చ చేద్దాం, ఏమంటావే నా లైలా? అవునా, మంచి ప్లానింగ్ చేశారు మీరు. అలాగే వెళ్దాం. అలా ట్వీటీ, మాల, కిక్కు కారు తీసుకొని అడవి మొత్తం అలా లాంగ్ డ్రైవ్ చేస్తూ ఎంజాయ్ చేస్తున్నారు. జోరుగా హుషారుగా షికారు పోదమా పోదమా, హే మాల షికారు పోదామా? హాయ్ హాయిగా జోరుగా హుషారుగా. మీ పాటలేమో కానీ కాస్త చూసుకొని వెళ్ళండి, ఈ రోడ్ అసలే సరిగా ఉండదు అని జాగ్రత్త చెప్పింది మాల. అలా వాళ్ళు ఆ రోడ్డు వెంట వెళ్తూ ఉండగా అక్కడ కుడివైపు రోడ్డుపై ఒక పెద్ద చెట్టు పడిపోయి కారు వెళ్ళటానికి అడ్డుగా ఉంది. సరే అనుకొని ఎడమవైపున రోడ్డు వైపు కారు తిప్పాడు కిక్కు. అప్పుడు ఒక గుడ్లగూబ వారిని ఆపి, హేయ్, ఆగండి ఆగండి, అటువైపు వెళ్ళొద్దు. అది దయ్యాల దిబ్బ, దయ్యాల అడ్డా. అటు వెళితే అవి మిమ్మల్ని ఇబ్బంది పెడతాయి. మీరు తిరిగి వెనక్కి వెళ్ళిపోండి, అటు వెళ్ళొద్దు. ఏ గుడ్లగూబా, ఏమిటే నీ లబలబా? థింక్ లాజికల్లీ రే. అలా వెనక్కి తిరిగి వెళ్తే 150 కిలోమీటర్లు, అదే ఇలా ముందుకు వెళితే 50 కిలోమీటర్లు. ఏది బెటర్? కానీ ఇటు వెళితే ప్రమాదం, అక్కడ దయ్యాల దిబ్బ. హే ఆపవే గుడ్లగూబా, అంతకంటే ఎక్కువ మాట్లాడితే పగలగొడతా నీ గూబా. యూ ఇలిటరేట్ అక్కుపక్షి, ఏ జమానాలో ఉన్నావే? అయినా దయాలు దిబ్బా, దాని చేస్తే అనిపిస్తా అబ్బా. ఆపై వాటి తరతరాలు చెప్పుకుంటాయి ఈ కిక్కుగాడి దెబ్బ అని గుడ్లగూబ ఎంత చెప్పినా ఆ మాటలు వినకుండా, అలాగే మాల కూడా చెబుతున్నా పట్టించుకోకుండా
అదే దారిలో కారు నడుపుతూ వెళ్ళాడు కిక్కు. గుడ్లగూబ చెప్పింది ఆలోచిస్తూనే మాల కంగారు పడుతుంది. ట్వీటీ కూడా కొంచెం కంగారుగానే భయంగా ఉంది. కిక్కు మాత్రం అవేమీ పట్టించుకోకుండా జోరుగా ఆ నిర్మానుష్య దారిలోనే కారు నడుపుతున్నాడు. అలా కొంచెం దూరం వెళ్ళాక సడన్గా ఏదో ఒకటి పైనున్న చెట్టు మీద నుంచి కారు అద్దానికి తగులుతూ కింద పడింది. దాంతో సడన్ బ్రేక్ వేసి ఏం జరిగిందో చూద్దామని కిందకు దిగారు కిక్ ఫ్యామిలీ. అక్కడ రోడ్డుపై ఒక అందమైన బొమ్మ పడి ఉంది. అది చూసిన ట్వీటీ, ఈ బొమ్మ ఎంత బాగుందో, సో క్యూట్, దాన్ని మనతో తీసుకెళ్దామమ్మా. నో ట్వీటీ, నాకెందుకో డౌట్గా ఉంది. ఇలాంటి నిర్మానుష్య ప్రదేశంలో ఇంత మంచి అందమైన బొమ్మ ఉండటం ఏమిటి? అయినా అలా దొరికినవి తీసుకెళ్ళకూడదు, ఇంటికి నెగటివ్ ఎనర్జీస్ వస్తాయి. ఈ బొమ్మ నాకు చాలా బాగా నచ్చింది, తీసుకెళ్దాం, చెప్పండి నాన్న. ఏమే మాలా, ఏమిటే నీ ఇలిటరేట్ గోల? అమ్మాయి ముచ్చట పడుతుంది, కానివే ఏదో అలా అంటూ మాల చెబుతున్నా వినకుండా కిక్ ట్వీటీలు ఆ బొమ్మని కారులో ఎక్కించి తమతో పాటే తమ ఇంటికి తీసుకెళ్లారు. అలా లేట్ నైట్ ఇంటికి వెళ్ళిన కిక్ ఫ్యామిలీ గాఢంగా ఆ రాత్రి నిద్రపోయారు. ఆ రాత్రి తెల్లవారింది. ఆ ఇంట్లో చేరిన బొమ్మ ముసుగు వేసి పడుకొని ఉన్న కిక్ దగ్గరికి వచ్చి తన దుప్పటి కిందకు లాగి కిక్ చెవి దగ్గర, గుడ్ మార్నింగ్ కిక్కు. మార్నింగ్ మార్నింగ్ అంటూ నిద్రమత్తులో తనకే తెలియకుండా రిప్లై ఇస్తూ లీలగా నిద్రపోతూనే ఉన్నాడు. కిక్కు, లే, నిద్రలే, నాకు బోర్ కొడుతుంది. ఏయ్ ఎవర్రా అది? నేను దెయ్యాన్ని. నైస్ జోకురే, నవ్వాను గాని ఇక పో, ఐ వాంట్ స్లీప్. నేను నిజంగానే దెయ్యాన్ని. ఏయ్ ఏమిటే నీ టార్చర్? ఇఫ్ యు రియల్లీ దయ్యం, వెళ్ళి మాలను భయపెట్టు, అప్పుడు నమ్ముతా. మాల, దయ్యాలకే దయ్యం అని తెలియట్లే ఈ స్టూపిడ్ డాల్కి. అరే, కలలో కూడా మాలనే తలుచుకుంటూ ఈ కలలేమిటో అనుకుంటూ గాఢ నిద్రమత్తులో అది కల అనే భావనలో ఉండి ముసుగు వేసుకొని నిద్రపోయాడు కిక్కు. కిక్కు చెప్పినట్టే మాలను భయపెట్టాలని వచ్చిన బొమ్మ ట్వీటీని చూసి ట్వీటీని భయపెడదాం అనుకుంది. ట్వీటీ దగ్గరకు వెళ్ళి తన కళ్ళని ఎర్రగా మార్చుకొని భయంకరంగా ట్వీటీని చూస్తూ, హే ట్వీటీ, హౌ ఆర్ యు రే? ఐమ్ ఫైన్. ఓహో, ఏమిటి నీ కళ్ళు ఇంత ఎర్రగా ఉన్నాయి? ఓ, నీకు కళ్ళ కలక వచ్చినట్టు ఉంది. నాకు లైట్గా సేమ్ ప్రాబ్లం. నీ కళ్ళకి ఐ డ్రాప్స్ వేస్తా ఉండు అంటూ బొమ్మ కళ్ళల్లో ఐ డ్రాప్స్ వేసి తన కళ్ళల్లోనూ ఐ డ్రాప్స్ వేసుకొని పడుకొని రెస్ట్ తీసుకుంటుంది ట్వీటీ. అది చూసిన బొమ్మ, వామ్మో, ఏంద్రా ఇది, ఎట్టున్నారు వీళ్ళు? టోటల్ ఫ్యామిలీ తేడాగా ఉంది. అరే, దెయ్యం అంటే రెస్పెక్ట్ లేదు, బొత్తిగా భయం లేదు, డిసిప్లిన్ లేదు. ఏం ఫ్యామిలీరా ఇది? అనుకుంటూ మాల ఉన్నవైపు వెళ్ళింది. మాల ఒకవైపు వాషింగ్ మిషన్లో ఉతికిన బట్టలు తీసి బకెట్లో వేస్తూ ఉంది. మరొక వైపు నుంచి బొమ్మ ఆ బట్టలన్నీ బకెట్లో నుంచి తీసి కింద పడేస్తూ ఉంది. బట్టలు కింద ఉండటం గమనించిన మాల, అదేంటి బట్టలు కింద ఉన్నాయి, ఇది ఎవరి పని? అది నేనే, అది నేనే, ఆ బట్టల కింద పడేసింది అది నేనే. అంటూ ఎగతాళిగా నవ్వుతూ పాటలు పాడుతున్న ఆ బొమ్మని చూసి మాలకి పట్టరాని కోపం వచ్చింది. అంటూ పెద్దగా అరిసింది. ఆ అరుపుకి కిక్కు, ట్వీటీ ఒక్కసారిగా ఉలిక్కిపడి లేచి పరుగు పరుగున మాల దగ్గరకు వచ్చారు. ఒసే మాల, ఏమిటే నీ గోల?
ఆ బొమ్మ వైపు చూపించింది మాల. అబ్నార్మల్గా ఉన్న ఆ బొమ్మని చూసి అది మామూలు బొమ్మ కాదని అర్థం చేసుకొని షాక్ అయింది కిక్ ఫ్యామిలీ. అమ్మో బొమ్మ. అమ్మో బొమ్మ! అవును కదా, అమ్మో బొమ్మ! హాయ్ కిక్ ఫ్యామిలీ, నైస్ టు మీట్ యూ. ఎవరు నువ్వు? నేనే దయ్యాన్ని, మిమ్మల్ని వదిలి వెళ్ళని వెళ్ళని. అంటూ ఇల్లంతా అటూ ఇటూ తిరుగుతూ గోడలపైకి ఎక్కుతూ గోడ రూఫ్పై నడుస్తూ అల్లరి అల్లరి చేస్తూ గట్టిగా నవ్వుతూ కిక్ ఫ్యామిలీని భయపెట్టింది ఆ బొమ్మ. గురూజీ. ఎరా కిక్, ఏమిటి నీ ఎమర్జెన్సీ కాలు? గురువా అటు చూడవా, అది బొమ్మ కాదో అమ్మో, మా తల్లో జేజమ్మ. అమ్మో బొమ్మ, అది దయ్యమోయమ్మ. గురూజీ, దాని బారి నుంచి మీరే మమ్మల్ని కాపాడాలి. ఒసే బాలిక, కాపాలిక, అందరూ అన్నాన్ని తింటారు, నేను ఆత్మలని తింటాను. ఈరోజు నేను నాన్ వెజ్ని తినను, అందువల్ల నువ్వు బతికిపోయావు. మర్యాదగా పోవే బాలిక, కాపాలిక. అమ్మో బొమ్మ, నీకో దండమే అమ్మ, ఇక నుండి పోవే బామ్మ, ఎందుకే మాకి కర్మ, మమ్మల్ని వదిలేవే కాంచనమ్మ, మనోరమ ఏదో ఒక అమ్మ, దాని అమ్మమ్మ, వదిలేవే బొమ్మ. హే కిక్, ఒకసారి ఫ్లాష్ బ్యాక్ డైలాగ్స్ వేసుకో. అయినా దయాలు దిబ్బ, దాని చేతే అనిపిస్తా అబ్బా, ఆపై వాటి తరతరాలు చెప్పుకుంటాయి ఈ కిక్కుగాడి దెబ్బ. ఏదో నోరు జారానే అబ్బా, మా వల్ల కాదే నీ దెబ్బ, దయచేసి నువ్వు వెళ్ళిపోవే మీ దయ్యాల దిబ్బ. అనవసరంగా మా దెయ్యాల దెబ్బకు వచ్చి మా అడ్డాలో అడ్డగోలుగా వాగింది నువ్వు, నన్ను ఇక్కడికి తెచ్చింది నువ్వు, నేను ఈ ఇల్లు వదిలి వెళ్ళను. ఒసై కాపాలిక, నువ్వు ఆపిక, నాకు లేదు డైలాగ్స్ చెప్పడానికి ఇక ఓపిక. అందుకనే ఇక నో డైలాగ్స్, ఓన్లీ యాక్షన్స్. ఓం హ్రీం క్లీం భూం హోం ఫట్ ఫట్ స్వాహ అంటూ గురూజీ ఒక మంత్రించిన మాయాజలాన్ని ఏవో మంత్రాలు చదువుతూ ఆ బొమ్మపై చల్లాడు. అంతే, ఆ దెబ్బకి ఆ బొమ్మకి ఒళ్ళంతా మంటలు పుడుతూ తుర్రున కిక్కింటిని వదిలి పారిపోయింది. దానితో ఊపిరి పీల్చుకున్నారు కిక్ ఫ్యామిలీ. కానీ ఆ బొమ్మ మాత్రం నా దెయ్యాల దెబ్బకొచ్చి నా అడ్డాకొచ్చి నన్ను డిస్టర్బ్ చేసి మీరే మీ ఇంటికి తీసుకెళ్ళి, అరే గెస్ట్ గోస్టే అనే మర్యాద కూడా లేకుండా నన్ను తరిమేస్తారా? మిమ్మల్ని వదలబొమ్మాలి, వదల వస్తా, మళ్ళీ తిరిగి వస్తా, మీ సంగతి చూస్తా. అంటూ దెయ్యాల దిబ్బకి వెళ్ళిపోయింది ఆ బొమ్మ. సో చూశారు కదండి, అది మన అమ్మో బొమ్మ పార్ట్ 1. మరి స్టార్టింగ్లో నేను అడిగిన పొడుపు కథ అర్థమేమిటో తెలుసా అండి? దేహమెల్లా కల్లే కాని దేవేంద్రుడను కాను, నరవాహనం లేక నడిచిపోలేను, నాకు జీవం లేదు కానీ జీవుల్ని చంపుతాను. ఏమిటది? దీని ఆన్సర్ వల, ఇంగ్లీష్లో నెట్ అన్నమాట. ఇవాల్టి కథ మీరు ఆస్వాదించారు అని ఆశిస్తూ మరో కథతో మీ ముందుకి వస్తుంది అనగనగా మన కథలు. హే విహారీ, చూశారు కదా నన్ను, నేను ఇలాగే వస్తూ ఉంటాను, అల్లరి అల్లరి చేస్తూ ఉంటాను. మరి నా అల్లర్లన్నీ చూడటానికి అప్డేట్స్ కోసం విహారీ